พ้อข้าวโพดอยู่บ้านโนนมาลัย แวะซื้อเพิ่นก่อน อันนี้เครื่องรองนี่ขายบ่นี่ ขายหมดค่ะ นี่ หอยเบิ่งซื่อๆ เอาจักถุงค่ะ สามถุงเลยบ่ 50 บ่ สองถุง เออ สองถุง สองถุง ก็เพิ่มอีก 10 บาทนึงเด้ล่ะ เนาะ ผมอีก 10 บาทนึงค่ะ เออ คุณแม่ค้าเด้ เออ เอามา เอามาเลย เดี๋ยวเห็นป่าข้าวโพดซะเด้ มาเห็นนี่ เพิ่นเห็นฮ่มพอดี ดิบก็ขายค่ะ จ่ายเงินเพิ่นในติล่ะ เนี่ยเพิ่นปลูกหลายหลายๆ อยู่ข้างทาง กำลังสิไปตัดมาต้ม อ๋อ ตัดสดๆ ขายสดๆ บัดนี้ขายดีแล้วเนาะ